미안해 미안해 이번에 보름이 지나면 내가 이 섬의 결계진을 새로 그릴 거야 그리고 나면 너희는 자유의 몸이 될 거야 내가 그녀가 아니라서 미안해 나 나 결계하실 수가 없어 당신을 구할 수가 없어 괜찮아 기다리고 있어 약속 내가 오랜 시간에 앉아서 기다리고 왔구나 약속 내 운명인가 어딘가 하는 거야 기억해낼게 당신이 기다리는 약속 약속해지마 나 널 다시 돌아올 테니 그댈까지 기다려줘 그댈까지 기다려줘 당신 잘못이 아니야 당신 잘못이 아니야 그저 지키려고 한 거잖아 그치? 난 지키지 못했어 내가 내가 그녀의 숨을 걸었으니까 원정 고마워 그리고 그녀의 숨을 거짓고 죽을 땐 만약 그런 상황이 되면 원정 피압과 고마친 말하는 거야 오늘 고마워졌어 나 안 죽게 해준다고 내가 지켜준다고 약속했잖아 본정에게 슬쩍 얘기를 드려야겠습니다 본정에 그리스의 의미가 없어요 무척째 출발했어 약속했잖아 우리 성남아 약속 우리 얼마나 부지럽고 나야되나 다시 한번 보여줘 어? 잠깐만 한숨간만으로 같이 사고 싶다면 다시 되어 보고 싶어 돈ût Extremadura 진짜 Ley인수 을의 비어있죠 왜 Palestinians 내가 더 고개했어요 뭐... 위험하다고? 그런 거 뭘 잡으려고 했는데 어? 왜 잡거 고여주려고 지금 너 지켜주러 온 거 아니야? 아니요 그건 왜 왔는데? 그건... 천연이 왜 다시 걸었나? 나랑 재계약하자 아니, 이 모자가 특기니까 전문 분야를 살려가지고 아주 귀하고 소중하고 아름다운 원인을 지키는 거지 소중한 분은 그리 많이 잊지 않아? 나랑 재계약한 분은 그리 많이 잊지 않아? 내가 그리 많이 잊은 거야 내가 그리 많이 잊지 않아? 내가 떠난 다음 영상에서 만나요.